ও ডাকিয়া। আইলাম তো বাড়ি, পেশা বান্দা করি যাই। এ, হারা বেটা হলো। এই, বাবা ডাক। হ্যাঁ? ও বাড়ি দিব তুই? ওই রে বাবা, বাড়ি তো মন্তাজ বাড়ি। ডাক দে। ও মন্তাজ চা, ও কাকু। ইয়ে মতু, ডাকিয়া পাইবে নি? দেখরাম তো দরজা জানালা সবতা বন্ধ। বেটা মনে বাড়িত নাই রে। কইলে ওই তো বাড়ির ও বেটা, পাগলে লান, বেটা বউরে তুকা। তুকাইব না রে মতই। যার আরে হে বুঝে রে হুন। এদিন আমি ব্যবসা কি সুখী একটা আনাইলাম। 7 দিন পরে তুকাইছি। হুনলে নি মতই বেটার মাত? ও বা হুনো, তুমারে আমি এমনে কনি ডাট্টা বাবা, ফাত্তর ইবনে কঞ্জিস। বাবা রে পুত রে, এখান এখানে ই ভাই এই বেজাল না করি। কও কিতা কথা, আমি একটা দাওয়াতো যাইতাম রে বা। হ্যাঁ? কিতা অইলো, দাওয়াতো যাইতে নি? তাইলে যাগি, তোরে আটকাইয়া লাভ নাই। মনাই, মতই ঘরে তুই লগে আনছো, আমি আনছি? না, তুমি আনছো রে বাবা তারে লগে। তে বা হালার বেটা, তুমি তারে বিদায় দেও রাখে। আমি আমার ভাতিজারে আস্তা দিন লগে রাখবো। নাই, নি, নি। তে আর তো ঠিক আছে রে বাবা। তুমার মতই যদি তুমার লগে থাকে, তাইলে তো বালা, হে নু কই যাইতো গি? হে কি জাতর দাওয়াতো যাইতো, আমি বুঝি লিছি। কিতা বুঝছো উনি চাই? এরে হুনো মনাই, আমার ভাতিজা একটা মেডিসিন খায়, ও মনে হয় মেডিসিনর টান মারছে, না কিতা বেটা ভাতিজা, ও যাইতে কি কইছে? ওই রে বা, সব বুঝি লিছো যে, রাতে আর কইলা, বাক্কা সময় দেরি করি লিছি রে বা, খাইছি না এখনো। চাচাই তুমারে খাওয়ার সময় দিমু, ইতা চিন্তা করিয়া লাভ অইতো না। অমনে, ইনো খাড়াইয়া লাভ নাই। আয়, দেখি যে। আচ্ছা, আচ্ছা, আটো, যেহেতু বেটা বাড়িত যাই। ওখানে বা চাচা, কই গিয়া তুকাইতা? ও বা, ওটা খাড়া রে বা। তুমার বাড়িও ননি? আচ্ছা, ওই যে ও বাড়ির মালিক মন্তাজ আলী, তাইন কই আছইন জানো নি? জি না চাচা, আমি জানতাম না। ও, ওটা আচ্ছা, তের বেটার লগে মাতিয়া লাভ নাই, চলো আমরা যাই। ও, চল যাই। এই, এই। আমার বাড়িত তো নাই রে বা, কই গিয়া তুকাইতাম রে ভাই, আল্লাহ, কুন বিপদো যে ফালার আমারে, কুনবায় না না চিটাগাং যাই গিয়া, আল্লাহ পাকে জানে। আল্লাহ। ও বাবা। হ্যাঁ? অনো খাড়া তুমি, আমার তলেদি টানে। তলেদি টানে? আর আমার তলেদি টানে। এই, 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 শিয়ানামি করিস না। বড়ই দেখিলিছত নাই নি। বাবা, মন্তাজ আলী বুঝিলাইছো না নি? আরে, এক টেঙ্গার দোকান আনি লইলাই না নি, এক টাইটা মারমু। বাপ্পা দুইজনে খাইলিমু। খানো খাও, খান তুই কার গাছর বড়ই পারিস, তারা তিন খান লাগাইবি আমার এখানে। বাবা, দূর যা, আইয়ো বাবা। মারছো না, এই দেখতো না, তোরা যাইতে পারি না। ইয়াল্লা, হে যার বললা রে। মারি দে, মারুষে, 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 লগে গিয়ে কোন বেড়া লাগাইবে। ইয়া আল্লাহ, করতে না। ও, ভাই, তোমার লাঠি মারি। আমার মাথা, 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 মাথা। এই, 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 গুন্ডা, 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 এই, গুন্ডা। ও বেটা, এই, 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 ও বেটা, উবা বে, উবা বে। এই, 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 ও আমার এগুতায় মারিছে, ধরো রে, ভূতে এক বড়ই তুকাইছি, ও মারতে রে, ও। বুঝছেন না রে? এই যে খুব বড় কলটি মারি ফেলাইছে রে। আল্লাহ, ফের তার মন কলার গেছে মারিছে, বড়ই গাছে ইটিয়া। এই ইটা মারুকা, এক গাছ বড় অইলে 10 জনে ইটায়। কিন্তু তোমার তো চিনলাম না, আপনার বাড়ি কই? আমরারে চিনতায় না রে পুত, আর চিনলে চিনতায় পারো। আমার বাড়ি অইলো গি সমুনাত, বড় এক বিপদো পড়িয়া বায় গাউয়ে গাউয়ে আটরাম রে বাবা। অখন এগুর জানে কর বড়ই খাইতে, সকাল ধরি কুন্তা খাইছে না, পানির টানে গলা হুকাই যার। অউ এক ইটা মারিছে না, পরার গাছো মন্তাজ আলীয়ে জীবনেও ইটা মারার দিলা না নি। ও আচ্ছা বুঝছি, তে তুমি তো আমরার গাউত কেনে, ভিক্ষা উক্ষা করো না কিতা? ইয়ারে তুনা, আমরা কিনারে তুনা, আমার মা না নিয়া ঘর থাকি বার অই গেছইন, মাথাত একটা এক জেরা সমস্যা, অউ তো খাইয়া বার অইছি। ওরে পুত, বড়ই গাছো এক ইটা মারায় হকির ভাবিলিলায়, বেটা, আল্লায় তুমার গাছ দিছইন তার লাগি। আমার বউগুতারে পাইরাম না, অউ আইছি রে পুত, বুঝছো নি? আপনার বউ পাইরা না? আচ্ছা, আপনার বউর কিতা মাথাত সমস্যা নি? ওরে পুত, আমার বউর মাথাত সমস্যা, অউ পাইরাম না, দেখছো নি রে পুত কুনুবায়? কানো দেখছো রে পুত, কও তে রুচে। ও, একজন বেটি দেখছি, কটাই মিয়ার বাড়িত গিয়া উঠছে। কটাই মিয়ার বাড়িত মাথাত সমস্যা? জি, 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 কটাই মিয়া আমারে কইছে। আচ্ছা, কটাই মিয়ার বাড়ি কুনবায়? ও, বাবা, যাউক্কা, গিয়া বামেদি। যে তারে কইলে দেখাইয়া দিব। ও, কটাই মিয়া কইলে দেখাইয়া দিব। যাউক্কা, যাউক্কা, যাউক্কা। ইয়া মাবুদ, ইয়া মাবুদ। বুড়া, বুড়া। কত বড় সাহস দেখাই, নগর পর্যন্ত বাড়িতে এবার নামও লইরা না। জানে তো। এই, এই, এই দেখো না। ও মনাই, আর মতইরে দিকা, ই বেটি কু পাগল? ই বেটি যদি পাগল, তে ই বেটি কো আমার বাড়িত কিতার লাগি? তুমার বাড়িত কেনে আমি কিতা কইতাম? ও মনাই, ও মতই, মাতো রে বা, তুমরা মাতো বেটাই। আচ্ছা রে বা চাচা, মাতরাম। ওগো মাই হুনো, ই বেটি গু পাগল, তারা উচন ই বেটিরে তুকাইরা পাগলর রেখা। ই বেটি গিয়ে মাততো পারে না গো, বউত আস্তন পাগল। ও হুনছো নি? তুমি তো খানো খাবারে সন্দেহ করলায়, ই বেটি পাগল। ইয়া মালিক, ও সেলিনা, তুমি নাইলা কিলা, ওই দেখ তোর মা। এরা কি? ও মাইজি, তুমারে আমি আর বাবা সারা দুনিয়ায় তুকাই তুকাই দিছি, বলে তুমিও নাই অবৈ থাকছো নি। দেখো না, না, আও দেখো বেটি পাগল, ও বেটিরে তুকাই আইছে তারা। ও মতই, তোরে নু আমি জিকাইলাম, তোর চাচিরে তুই দেখছত নি, তুই নু না করলে দেখছত না, অখন দেখা যায় তারার কান্দাত তুই। ওই রে বাবা, আমিও আইছি। তারারে লইয়া তুমার বাড়িত গেছলাম, বাড়িত গিয়া তুমারে পাইছি না, ঘর লাগাইল। আমি তো রে বাবা খানি বনি নাই, বুঝছো নি, আফজলর মারে তুকানিত আছলাম। ও ভাইসাব, এরে, আমি তুমাতানর গেছে ঋণী অই গেলাম রে বা। না, না, ইতা আপনারা কিতা কইরা, এরে হুনউক্কা। মানুষ তো মানুষর লাগিউ। ওই, ওই, হুনউক্কা আপনারা। বেটির মুখে খেয়াল রাখবা, বুঝছো নি? আর নাইলে আরো কুনদিন বেটি কুন জাগাত যাইবা, আরো তিন বেড়া খাইবা। তে আর যাইগি ভাইসাব। ওই যাও, যাও। ও, ও। আগো ভাই, যাও। তোমার চিন্তা সারাদিন ধরি খাইছি নু। ইয়া মালিক। এই, এই, এবলা কও ভিতরে কিতা? আমারে কিতা করতে মানে? মানে বুঝলে না? অউ যে এগু পাগল বেটিরে দিয়া আমার উপরে মিছা বদনাম তুললে। হায় রে বাবা, দুইজন ইতা কিতা লাগাইলায়? যেখান গেছেগি, ইখান নামাতা বালা বা। ও চাচি বেটি, তোমারও ভুল আছে গো মাই। বেটায় কুনতা না বুঝা সন্দেহ করো। ওই, আমি তোমারে না বুঝা সন্দেহ করছি। আমারে তুমি মাফ করি দিলাও। আমি আর জীবনে সন্দেহ করতাম না। এই, আমারে তুমি মাফ করি দিলাও। আমারে তো না বুঝা তুই আসামি করি দিলি।